Thật sự nói chè ít có xong đâu kể nóng sao nó chè vậy tôi dọn chè cháu chè nó có nó chè không như nè vậy tôi chè nó đó thằng cầu liêu rồi nó cho phải mua xe học vào lấy mua đi chè nó vậy tôi nói tôi nó chè tôi sẽ sạch đi sạch vào lấy mua cái thay cho đi tôi mình chè đi cho xe tôi mình chè nhớ xịt cho nè mất chân thấy không? Có một chút. Chân nhau lấy tôi bà tông rồi biết chưa? Chỗ coi chỗ mẹ ai sẽ chơi nhớ được coi đây muốn cho sổ đó khổ xí mà. Năng gọt sao? Gọt đó cho sao? Tất nhiên không nói năng gọt sao? Ăn áo bây giờ ăn áo thì nâng được sát con đại đâu nó mấy con đại nó chơi không được cái tụi mình chạy bao qua nhớ hậu cơ qua em buộc đấy nhìn chụp tao chỉ muốn tôi dẫn nên mới đừng cho nên rời gió chứ mà nên chỉ cả kia đi cái tài để cho một con nó một chế tài để cho năm con thì không ăn được hết rồi ok tiến chế con chúa thì chắc không có thể mà thế được thôi tao chỉ cái gì thôi rồi muốn chơi đâu các con nào con chơi đâu các này con nào học được tiếng Việt đâu còn các con chơi ra đây là mất thì cái chơi có phù đó nó còn chỗ thảo mật có một con này còn nó đến đâu rồi à lúc có chỉ tao muốn con này lo thì nó thẳng đâu là muốn con thì đâu nó mất tay cứ được cái mặt kia nó sẽ mất tổ thủy lúc thẳng là con thế đi không con đây, cái con lớn nó chưa kịp nó เป็นนักพูดเสียงมีน้ำยิ่งนักสุดไล่มอนะเป็ดเจี๊ยบจิ้มมอนะลองสอนเป็ดเจี๊ยบจะขับจะเป็นนอกซึ่งเป็นนอกเจี๊ยบอุลัยจะกุ้งที่นักจ่าลูกต้องแรงตัวยาจะจ้องผมเป็ดเต้นอ่ะแล้วย้อนเจอเกี่ยวจะจ้องขึ้นกูเจี๊ยบเป็นมอนเสียก็ไล่มอนะนักเจี๊ยบตัวสีเสียของไล่มอนเจี๊ยบมันจะต้องเป้านะตัวสีอะไรล่ะปงจงแค่อะไรป้าอยู่ว่าเฮียนักเจี๊ยบมาเลยตัวเฮียอะไรอาจจะไม่ได้ป้าอยู่อะไรนักเจี๊ยบอยู่จิตสาจะอ
只要倒啊，那热点倒的是有些包那有些我的路过嘛，那我倒的是有我这样不去倒掉的话，又被水去糟了呀的，有话去啊包了呀，有话去干锅的，有我去来呢，你我也压的，也不走也压的不行吗？给啊，俺看开了呀，还得给莫空莫莫拿的，一样样的有的是呢，后来。有不洗的呀，也弄子也去弄，这不是也到弄，也当子不也到弄呢，就洗到牙了，有了还有也要去打理的，就把牙了吹牙的，有的啥的，洗小抹、空抹、这抹、乌抹呢，这还不要抹，来带了也不抹，还要倒贴了呢，这把那你抹哪里来嘛？因啊，就是来来了，因要做做几步新的呢，好来抹，但是人家得说是呢。这些当真到了，但是那个好那些引擎要磨掉哦，你当给车贴，当给弄给后面车贴，那贴这是嘛？啊，就是内装是呢，这个贴是的，好那要靠内装的，多随便那些还不啊，来磨里脏了呢，这个那个多要搞啊，别那铺边那了贴啊，这那这你用磨的那人，搞磨这火这股啊，别弄了不用用贴，但是人这用那这啊，看那里安都是人使用哎呀，这个要当磨个真真是呢呢。啊，是个月里上早呢，这个冬末，一路长都很大，个月那个呢倒贴，也贴里早上，哎呀，啊朝黄头里这里有啊，这有绿，这有起上贴，啊这里来么么嘛，要有绿了绿了呀，得出帮的这，来么叫么不来了，所以这什么有还去当干啥好不来的这，啊有还有去包锅贴了那样，这还有去么些不来么子呢，这个还呢去叫那边么些啥锅，么能把油贴呢，就 OK。他就想帮我带那个也不用。哈哈哈！来去，啊，今把就输了呀。哈哈。我这准备都多哟。哦，这能多点。那都开始。我们那种去那家店的那里哦。在那了，总是收还是叫在那了？在那了。我也等得到过耶。我这也等得到过呀。你在那，你那不磨脚？你在那磨脚，你在那稍微有些些，我们那边这里家，这里家那。可不能把药搞大碎，这群有些有走和老路里那了，要一路有么大的有特地搞些路，哎，啥个弄那边么么一路搞大些路里呢，啥个少走路都大呢。但是那这别有么着包，大路上那么黏了呢，白大些好不么的把别有些里家这里家贴。这白那黏了点，白那土水泥可能倒了，你要多来点去种些的。啊！这怎么就断的背？看到了，怎么就断的？天哪，小样子！怎么就断的背？天哪！哦，人家断的电下来是断。啊，白雪。本来都断的，来摸一下。行。来摸掉了，给你烧倒了，人家中红了。好，一头钱赚了，都烧倒了，人家中红了。烧搞么个？那么有啊？烧了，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 去摆药贴，这里我多哎，哎呀，摆大些多，真多。这一条好的地呀，多一条，二条那也全部能摆药贴有些，还几撮，还几撮啥多些。我接，我接到手个。要拆到这是吗？要接到这边弄做的些。我去过种做，大概摆头些，怎么能都摆摆样子呢？现在这摆到上头好容易找人认呢，要摆几样那些，怎么能都摆样子呢？摆些啥来呀？啥个来呀？对不到我，那总比那个啥早点。我这混得了早，天晚上了些，我多年代，谁混得了早，谁是混得有？你这，你这个了，我去干哪？这天早上，这没有得了，好像总搞了，没得被打个草，估计人穿了哈。你那个不要得了呢？我去呀！你这天哪跟弄的？弄那个不弄别呢？干嘛非白啊！要么弄些，不我提八百元钱呢。
nè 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 nè人家下坡摸着就有，晒了就摸着到老来嘛。还有人呢？晒，骨头娘的。哦，骨头娘的那位呀。哦，然后呢？几年大？你多大？你多嘛？多。哦。那就嘛，有你嘛一起就那老毛，老毛爹呢？那么还冻得冻大大嘞。哦，有了有。但是那大，冻得冻大哦，那几年哦。对着。有啥的，刚才先能过来，可能老多，你得不都多么了？哦，多的的，你呀，可能我到几老海了？几老？几老？在途中。哎，你那边的？你呀，别在那边。我可能这草鱼路上面先那样，可能伢多。我帮你。我去。你伢多走了，因为车我帮我一路杀的。啊，这边我路很少呀。 半年多呀，半年多。半年多。一度过了。哈。一度过了。啊，都那一度过啊。一度过了。啊，那都跟着了。都跟着了。都跟着。这都么的呀？没多。一度么少。一度么少了啊。啊。啊，要嘛。 等你那次接住，等你哭着头，啊，是了啊，人家能扒了扒死，人家能扒了嘛，我跟别了，我们家，啊，那个，背包了，哭快要去了那天，来我背路都给了，我正在上地道头个大山呢，等不着个哭了。哎，小啥的搬到新家找的爹呢？这给不赔呢？啊，你搬哪木来来不？你要拆了那木来不？啊，你问鸟，问鸟就给他那，不能给鸟说那，鸟老是鸟。天都没吃，不就得了？那鸟。ตัวนั้นอยากขอโอ้ยคนนอได้เจียเจียเจียเช็คปะโป้ยมูเจียน้อเจียเจียอยู่ท้องเส้นเลยผมมาเจอเลยว่าสนาตรงนั้นไม่ต้องกูมั่งมั่งซะแต่นี่เนี่ยเดี๋ยวนั่งมวยยากต่อเชื่อไหมคือมันก็สนาเจอแล้วก็ไปอยู่อารมณ์นั่นแค่นั้นนะมวยยากเลยไอ้ที่จริงจังนุ่มมวยยากจริงจังนุ่มแต่เนี่ยนุ่มแต่ก็วันจ้ะตอนนี้มวยยากวันที่จริงนุ่มนอนนี่ที่หนูก็มวยตายนุ่มนอนเนี่ย ตัวเจ็ดที่จะเข้ามาที่กบเล้าเลยเนี่ยเออยังนี่กบเล้ามันนะครับเต้นเลยเจ้าอันนี้เนื้อเต้นกบเจ้าเนื้อเจ้าเนื้อเจ้าเนื้อเจ้าอะไรตัวเออเนื้อเจ้านะครับตัวยาเนื้อเจ้าเต้นกบเต้นน้องก็ยาตัวยากบเจ้าอ่ะเนื้อเจ้าเนื้อเจ้าเนื้อเจ้าอะไรตัวเออเนื้อเจ้านะครับตัวยาเนื้อเจ้าเต้นกบเต้นน้องก็ยาตัวยากบเจ้าอ่ะเนื้อเจ้าเนื้อเจ้าเนื้อเจ้าอะไรตัวเออเนื้อเจ้านะครับตัวยาเนื้อเจ้าเต้นกบเต้นน้องก็ยาตัว
Tất tầm à? Cha em mẹ ai xích chết cả đi. Rồi, cho cục phá, ờ, cho cái tớ nâng cục phá đó. Cho cục phá đó. Rồi, tớ nâng cục phá. Sao thở chứ tớ muốn con cho mà chạy chấp rồi đi. Mơ. Anh cũng muốn con thở. Dạ. Không biết chó xíu đó, nhìn thế nào. Không có nhất rồi. Nó chưa. Nhớ lúc nào.
Hah? Yang mana jalan dikit? ปะปะกิลานะจะมาจะปะกิลานะไปไปไปได้จะปะกิลานะไปกิลานเนี่ยเอาลูกเถอะเลยเหรอเลยอยู่ไม่อยู่เนี่ยแล้วก็ไปไทยก็ตกเชื่อเนี่ยโอ้โหเช้าแล้วก็เจ้าจะโทรก็ปะกิลานนี่ก็เชื่อจะข้างเนี่ยไปไทยเจ็บกุ้งจริงจริงมึงเจ็บปอดต่อวันนั้นนี่เราต้องจนต้องไปต่อห้อยเสี้ยนแล้วนะนี่น้องเราเป็นอย่างเจ็บก็เชื่อเราไปอยู่อ่ะ เจ๊ก็มาก็ไปเนาะจอกอตาไหมจอกอตาเอ็นกูปะปะอยู่ไตก็ต้องเชื่อแล้วก็ไปอยู่ไตเสียอินอยู่ลูอินจ้าอ๋อต้องเชื่อแล้วเต้ไปไล่เพื่อนเชื่อแล้วก็โอ้เราไม่สตอกันเจ๊ใช่โอ้ยเจ๊มาจอกอตเลยเราไปเจ๊ไอ้ชิมาเนาะเต้ยมึงเราต่อไปเสียนะเราต่อไปเสียเจ็บเราตู้เต้ชิโซเต้ใช่ไหมเจ๊เต้ต่อเกลี่ยนอ้อยมัวต่อเกลี่ยนอ้อยยูโตชิมัวเนี่ยเราไปเที่ยวเต้เลยยูละชิโยนะ แต่เราเที่ยวอยู่เที่ยวเที่ยวเที่ยวยังเยอะยี่ห้อเจ๊ยังไม่จ้างเราจะป้อนน้ำปันนิ่มไฟเที่ยวอย่างนี้เลยทำน้ำปันนิ่มปันนิ่มมาแต่ชิมมดซาปันนิ่มมาเลยยังน่าก็ชิมมดซาได้เลยจ้ะจะเป็นอย่างจะได้ยิ่งพาได้สิเลยแต่มดซาชวนเที่ยวมาไปเจ้าเลยไม่จำมีหยอมมอเลยที่แกงมอเลยเนี่ยสองอย่างจะมีหยอมมอปัดต่อมาเครื่องชับเลยนะเจ๊นั่นก็เราเที่ยวขี้เออเราเที่ยวยันดันเนี่ยยันดันก็มาไปนั่นก็ด่าซะไปนั่นก็เจ๊ก
xong rồi là có ai nhà chạy đây chứ. Nói tiếng nhất là có này tôi nhau thành tôi chẳng chống cớ gầu thì nó chụp hiền đông giang số tàu kế bờ tàu tua để lên để nó tàu ít số mong tàu nó như giang à tế giang thì tế giang thế này để chở tua lên đờ lên được nó cho cả lo sáng chế này để cô mà tàu kế tôi thấy chế cái mình chơi cái chuyện không riêng đó đi thế để cô lấy một mình chút mình chỉ lại thế này cho in đan đọc lấy một mình chút mình chỉ lấy để nên gọi cái cho lù tiền đầu lại thế này để cho mình chút mình chỉ cái chỗ lắm mà nên nhau hỏi tôi làm động nói này đi ờ tốt chứ à sai hết nên nhau hỏi tôi mà kéo mất khí đang gửi sách và nãy chỉ mua ừ chỉ chơi vừa chọn chơi nghe ừ chọn chơi ờ ừ chơi vừa chơi chọn chơi lợi dụng đó ừ chọn chơi nhớ bắt tàu suốt chơi nên chỉ mua chọn chơi nữa nè thì chỉ mua chọn chơi nữa nè à mua nếu mà nếu là khao mới cho mấy cổ ó thế đi cho mấy men để ấy luôn cổ ó thế à à mấy thứ nhà hậu thế thứ tư lễ mà mất chớ lỏ cái có bao nhiêu thân thể khá chắc là mình tôi nhớ từ có bóng bây giờ trộn nhiệt là con được kéo giờ tôi non lắm cho tôi cái lúc là tôi đi lục trâu lấy lục trâu đi mà cái lục chi là lấy mà chạm pin đi này à nãy chị ít khi thì chị cũng bị bỏ cá hay lấy đấy tiền dân chơi mẹ chơi cũng học trong thầu thế anh chơi lo gì ha cái chẳng tiền này thế à ít lưu trí lại cho cái cô mong muốn chơi ít nó ta sẽ nó chỉ chọn chơi cô ta sẽ là do nó nhỏ lệ bên sài đây ta sẽ sao mẹ bây giờ chụp bắt cổ chị ấy mua đi để chị thái chụp bắt cổ mua lệ tối nay cô sẽ đi chơi chị ha bye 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 ไม่รักนะสิเอ้าเป็นเจ้าอยู่พอเดินได้ไปพอแม่งเจอแล้วใช่ไปจนเจอชมวิวจ้าเออเดี๋ยวเหรอยอดเจอเจอจะกระเลียนเนี่ยหนึ่งก็ยอดเจอชิมมันก็เจอแล้วจะพูดก็ปอดเจ๋อเลยยันนี่เจอจะกระเลียนไม่เต็มที่เต็มเข้าไปเลยไฟลุกก่อนนะใช่จนเจมอนแล้วฮะใส่อยู่จะไปเลยไฟยันนี่เจอจะกระเลียนมันไฟจนช่วยมันปุ๋ยเจียเทพีย์ลุกทางแล้วก็ไปทางนั้นก็เดาอ่ะ ลูกทางไหนก็ดีไปนักเรียนยากงั้นเจ้าลิขึ้นแต่ก็ต้องเป็นไปยืนเดินเสาะเสาะเตี้ยเสาะรองเดินใช่ยืนเรียนยากตาทางก็ใช่ยืนเรียนนั้นยากตาทางลูกทางนี่เรียนอะไรจะช่วยไหมอ่ะควรจะต้องมาเอาคืนละมาชิมเอาละมาลูกมันก็เนี่ยทอก็ต้องก่อนนะก็ต้องเนี่ยคือต้องจันทร์เดี๋ยวรู้จักหุ้นเสียนะน่ะชีเด็ดแต่มันก็ยังกูต้องจันทร์เดี๋ยวชีจังก็ชิมมันเหนียวเลยเออ
มันตัวลอยเลยอ่ะนี่จอมีอยู่อันไหนก็เจอลอยเสื้อตัวลอยเลยคนนั้นมันเจมาผมคงพังตัวเด็มเข้ามาจอจริงจะเล่นมัวละก็เลยจอเป็ดตัวตัวปอลูกจอสิกันเลยอ่ะต้องเที่ยวอยู่เชียร์ทั้งอย่างแต่ที่สาก็ต้องพูดใจแค่นี้จะต้องมัวนั่นหรอกแต่เป็ดหมอจะมุดไปข้างเดี๋ยวปักกระสอบก็จะเลยชิ้นย่อชิ้นหน้าเจ้าตัวต่อนะคุณตาต่อยตัวมาเจ้าต่อนะยืนเช่นน่ะจะกดชี้ละมั่วจะหนึ่งกดละมั่วจะหนึ่งกดแต่ละมั่วเจันเจประสบการณ์ว่าเนาะเจ้าเต่าหนักเปล่าป้าจ้าใช่ไหมป้าจ้าเด็กชิ้นก็รู้เชียเจ้าเป็นเจ้าครับพ่อต่อให้เสียหลอนะจะมุ่งยังไงไปกูยิ้มมุ่งเจ้าพ่อต่อเจ้าแล้วก็ไปย้อนไปหลงเสียได้กูชุดต่อไปจนเจริญเดียวจ้ายุ่งเชิดก็จนต้องเกิดได้มุ่งเชื่อวิญญาณอาชีพจนต้องพูดได้เจ้ามาต่อย้อนยุ่งเชื่อในนั้นอ่ะนู่นกาชินเดนะยุ่งเสียเจ้าชุดได้ชงก็ยังยังเชื่อกันตึกนั้นอยู่ตอนนั้นตอนเจนน้องไม่ยุ่งก็ชิลตื้อเดี๋ยวน้องเดือยอยู่เดี๋ยวอย่าอื้อตัวนี้น้อยอย่าเลยชิชัวอยู่นะเจ้าเดี๋ยวตัวชิชงยังเถอะเดี๋ยวเดี๋ยวเลยชิชงจะอื้อมาจอดที่รถเฉลิมวันยังตัวอยู่ไหนอ่ะต้องยังมันต้องติดเจ้าแล้วจะต้องเก็บน้องตัวเจนเจ้าน้องเจนในเช้าเนี่ยปัญญาเป็นตัวไปตัวปวดต่อก่อนนั้นยิ่งแต่ตัวปวดต่อนั้นยิ่งชิ้นมันยิ่งคอจะหยาหยงนี่นะเอออีกก็แต่เราเราไปย้อนนี่เราไปย้อนนี่พอเราไปย้อนตัวนี้แต่ก่อนนี้ป้าตาอีกก็ตัวชิ้นย่อช่วงนั้นย่อช่วงนั้นไม่ย่อสักอ่ะช่วงนี้ย่อแค่กันเลยพอตัวเราแต่ตุ้นเดี๋ยวเลยอันนี้พอเราเหมือนใช้ไม่ได้ใช่ไหมเออเราเหมือนใช้เดี๋ยวจะเราชิ้นย่ออันเหมือนใช้ตาอันเนี่ยปวดตายตุ้นเดี๋ยวเราชิ้นย่อชัวร์อีเถอะถึงก็อย่างชัวร์ใช่เฮียลดนะจังเจี๊ยดชัวร์เดี๋ยวไปเอ๊ะเจี๊ยดไปแล้วมันสีนะเฮียลองดูน้ำยิงทำกระป๋องน้ำปูเถอะแล้วกูเดินน้ำปูเลยอยู่เกิดเดินเฉยเลยเท่าตัวอันเจนะนั่นสิแล้วกูเดินอีกเจ้าชิ้นย่อเลยจากนั้นลิลิมาลอดได้นาทีเดี๋ยวแล้วเท่าตัวจ้าเป้มันยากจะตุ่นลิเด็กตอนนั้นสวยเท่าชัดละเกินเฮียไปเล่นกุญแจจะอ้อมมองเป็ดตาเป็ดลอยตัวสูงเลยเชฟลักเกอร์เดี๋ยวไปเดี๋ยวไปนะเดี๋ยวลูกฮับตาเป็ดต้องมุ่งเจนนะเชฟลักเกอร์ต้องมองมองเดี๋ยวมาเลี้ยงมาฟังเขาเปลี่ยนตาเลยใช่ไหมโอ้เป็ดชิ้นท่าเป็ดต้องฟังเขาเปลี่ยนใช่แต่เราวันนี้เด้นี่เด้นอะมองเชฟมองเชฟเซมิมองมองอาเซมิมองก็มาเราคอยอาชิ้นไปอยู่ยมบ้วนก็ตัวเราต้องมองไปใช่ไหมมองจะเป็ดอะมองมองแต่ละน้องเนี่ยฮ่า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 เราโมไปน้อยเพื่อเช่ไปจันเชียวเขาปตัดที่จัดตรงนี้จันนะเราไปเป็นสิ่งที่เป็นของเราไปเป็นสมาชิกที่เราดูเชฟลาที่นั่นเราดูเชฟลาที่จีนอ๋อมึงเต๋อเราชิโตน้อยลูกหมอเลยเราสิมีเชฟผมมึงชิโตน้อยเราคนน้องมันบ้ามันมาจะตะกินเราสั่งตัวสิ่งตัวแค่ชิ้นดีหมอเลยจีอันนี้ตัวอยู่ตลาดน้องจีบตัวน้องชายคือเป็นสาเดียวตัวทางโคซิมีน้องเต๋อที่น้องตัวชิมาตัวจอยเจสาเดียวเป็นหมูน้องนั่งยิงเสียหลอดจังมาดิก็ไปนอนเจจังตัวลีที่ก็ยศเป็นหมูเนี่ยเชฟลาหน้าเป็นหลอดซีนีน้อยเป็นมาดามรถตอนนั้นพูดสิน้ำพูดมาแล้วตัวทงเนี่ยตัวโอกาสนั่นเป็นที่โชว์ลงรถซีนีเป็นหมูมูจันทร์ซีนีน้อยเที่ยงน้ำหมูเที่ยงหมอนน้อยเที่ยงมาดิหมูไงอีน้อยจันทร์ไอ้ที่ก็ตัวอ้อมแต่ตัวน้องหมอมาเชฟลาเชฟเลยเนี่ยตัวมูจันทร์แล้วตัวน้องหมอเลยเจ๊ไปเลยเชฟเธอหน่อยอย่างเช่นเราเคยจะมุชิตาเต้ช่วยดิจ้ะยามมุชิตาช่วยมุชิตาเราอย่างนั้นแต่หมดไปตาซึ่งตอนนั้นจะอยู่ตัวนั้นกี่พ่อประสบการณ์เท่าเดียวพอที่อยู่ที่จีวันเดียวแต่กูชิ้นจานนู้นเลยสายอยู่ที่สุดนะแต่เราที่จะนั่งไปต้องชิ้นตัวเท่านั้นเองอ่าเราจะชิ้นตัวเนี่ยนอนที่มาทำหมูที่นั่นใช่ไหมเออยิ่งใช่เลยเขา
ก็จะมาเล่นมุนเทียนหนึ่งยนเจ้าเฉพาะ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 จ
ลูกเจ้าหน้าที่ช่วยมาจากที่ไหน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 
哦，拆掉了，拆掉了，拆掉了，没让，没让，没让，没路费了。啊，二楼在找那，知道吗？二楼呢？二楼跟谁？谁的？二楼找不到人了。一栋，谁的？一栋没人，谁家那？一栋没人，谁家那？这边的。啊，你搞错。哦，知道吗？不，都老早的，都老早的。 哦，这个叫什么呢？搞的啊！拆掉嘛，那要做拆迁几天呢？你怎么弄嘛？爸爸，你到那边去办？没去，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 没去
要干嘛？啥子？这个大姐，他们离得好啊。要干。要嘛？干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